హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను మీకు పోకో X2కి టచ్ పని చేయట్లేదు, తర్వాత కెమెరా పని చేయట్లేదు. ఈ ప్రాబ్లమ్స్ తోటి ఒక 3 మొబైల్స్ మన దగ్గరికి వచ్చాయి. వేరే అదర్ షాప్ టెక్నీషియన్స్ తీసుకొచ్చారు. ఆ 3 మొబైల్స్ని లైవ్లో రిపేర్ చేశాను. మన సెకండ్ బ్యాచ్ స్టూడెంట్స్ చూస్తుండగా వాళ్ళకి ప్రాబ్లం విత్ స్కెమాటిక్ ద్వారా ప్రాబ్లం ఎక్కడుందో స్కెమాటిక్ ద్వారా చూపిస్తూ మరి CPU రీబాల్ అయితే చేశాను. 3 మొబైల్స్ అయితే రెడీ అయినాయి విత్ లైవ్లో. మరి మన స్టూడెంట్స్ కూడా చాలా హ్యాపీగా ఫీల్ అయ్యారు. ఓకేనా. ఆ 3 మొబైల్స్లో ఒక్క మొబైల్ మాత్రమే నేను వీడియో రికార్డ్ చేశాను, మిగతా రెండింటికి చేయలేదు. సేమ్ ప్రాసెస్ కాబట్టి చూడండి. ఇది పోకో X2 మొబైలు. ఆల్రెడీ ఒక వీడియో మనం ఇంతకుముందు చేస్తున్నాము. అయితే ఆ వీడియో కింద కామెంట్స్లో ఆ ప్రాబ్లం ఎలా ట్రేస్ అవుట్ చేశారు స్కెమాటిక్స్ ద్వారా చెప్పమని ఒక వ్యక్తి కామెంట్ చేశాడు. అతన్ని కూడా దృష్టిలో పెట్టుకొని ఈ వీడియో చేస్తున్నాను. చూస్తున్నారు కదా, ఈ టచ్ అయితే పనిచేయట్లేదు. పోకో X2 మొబైల్ ఇది చూస్తున్నారు కదా. ఇంకొక మొబైల్కి కెమెరా పనిచేయట్లేదు, ఇంకో మొబైల్కి టచ్ ఇష్యూ సేమ్. ఓకేనా. ఈ ప్రాబ్లం వచ్చినప్పుడు స్కెమాటిక్స్ బేస్ చేసుకొని ఎలా స్టెప్ బై స్టెప్ మరి ఫాల్ట్ ఫైండింగ్ అయితే చేయాలో ఈ వీడియోలో చెప్తాను. చూడండి. ఆల్రెడీ కొంతమంది వేరే అదర్ టెక్నీషియన్స్ ట్రై చేశారు, కానీ వర్కౌట్ అవ్వలేదు. చూడండి, మొత్తం ఫ్లెక్స్ పేస్ట్ వేసి గందరగోళంగా హీట్ చూపించున్నారు, జంపర్ ఇచ్చున్నారు. కనిపిస్తుంది కదా, చూడండి. పేస్ట్ వేసి గందరగోళంగా చేస్తున్నారు. ఇప్పుడు నేనేం చేస్తానంటే అది గ్రౌండ్ నుంచి గ్రౌండ్కి మన టెక్నీషియన్స్ జంపర్ అయితే ఇచ్చారు. మరి దానివల్ల ఏం జరుగుద్దో మరి వాళ్ళకే తెలియాలి. ముందు మొత్తం క్లీన్ చేసుకుందాం శుభ్రంగా. బోర్డు అంతా శుభ్రంగా క్లీన్ చేసుకుంటున్నాం. చూడండి, నీట్గా క్లీన్ చేసుకున్న తర్వాత మనం స్కెమాటిక్స్ని బేస్ చేసుకొని ఫాల్ట్ ఫైండింగ్ ఇచ్చేద్దాము, ట్రబుల్ షూటింగ్ చేద్దాము. చూడండి, నీట్గా క్లీన్ అయిపోయింది. ఒకసారి బోర్న్ స్కెమాటిక్స్ ఓపెన్ చేసి ఈ లైన్స్ మరి ఈ LCD కనెక్టర్కి ఎక్కడి నుంచి వస్తున్నాయో స్టెప్ బై స్టెప్ చూపిస్తాను. చూడండి. హార్డ్వేర్ సొల్యూషన్లో ఈ మొబైలు యాడ్ చేయలేదు. ఈ మొబైల్ గురించి ఏమీ లేదు. పోకో X2 గురించి చూడండి, చూపిస్తున్నాను. M3 ఉంది, M2 ఉంది, X3 ఉంది, X2 అయితే లేదు కదా. హార్డ్వేర్ సొల్యూషన్స్లో లేదు. మరి బిట్ మ్యాప్లో చూద్దాం. బిట్ మ్యాప్లోనే ఉందేమో. బిట్ మ్యాప్లో కూడా లేదు. చూస్తున్నారు కదా, లేదు. చూస్తున్నారు కదా ఫ్రెండ్స్, మన స్టూడెంట్స్ చూస్తూ ఉన్నారు. తర్వాత స్కెమాటిక్స్లో చూద్దాం ఒకసారి. హార్డ్వేర్ సొల్యూషన్స్లో ఈ మోడల్ లేదు, బిట్ మ్యాప్లో లేదు. తర్వాత స్కెమాటిక్స్లో చూద్దాము. స్కెమాటిక్స్లో ఉందేమో. స్కెమాటిక్స్ షో మీ. దీంట్లో పోకో X2 రైట్. పోకో X2 మొబైల్ ఉంది. దీంట్లో అయితే ఉంది. ఇక్కడ లేఅవుట్, స్కెమాటిక్ డయాగ్రామ్ రెండు ఉన్నాయి. లేఅవుట్, స్కెమాటిక్ డయాగ్రామ్ రెండు ఓపెన్ చేద్దాము. చూడండి, ఇక్కడ మనం చూసినట్లయితే LCD కనెక్టర్ ఎక్కడ ఉందో ఒకసారి చూపిస్తాను. చూడండి, LCD కనెక్టరు ఇది. LCD కనెక్టరు J6400. దీని మీద డబుల్ క్లిక్ ఇచ్చి
తర్వాత స్కెమాటిక్ డయాగ్రామ్లోకి వెళ్ళి ఆ కోడ్ని పేస్ట్ చేసామంటే ఆ కనెక్టర్ దగ్గరికి వెళ్ళిపోద్ది డైరెక్ట్గా. చూడండి, ఫైండ్ నెక్స్ట్ కొట్టామంటే ఆ కనెక్టర్ దగ్గరికి వెళ్ళిపోయింది. చూస్తున్నారు కదా, J6400 అదే నెంబర్కి ఆ కనెక్టర్ వచ్చేసింది. ఇక్కడ మనం గమనించినట్లయితే ఈ కనెక్టర్కి ఒకవైపు ఏమో MIPI లైన్స్ ఉన్నాయి, అంటే డిస్ప్లే గ్రాఫిక్ సెక్షన్ సంబంధించిన లైన్స్ ఉన్నాయి. దానికి ఆపోజిట్లో టచ్కి సంబంధించిన లైన్స్ ఉన్నాయి. చూస్తున్నారు కదా, ఈ TP రీసెట్ ఎన్, TPINTN, TPSBI క్లాక్, TPSBI మిసో, TPSBI మోసి, TPSBI CS, ఈ లైన్స్ టచ్కి సంబంధించిన లైన్స్. చూస్తున్నారు కదా. సో ఈ లైన్స్ అన్నీ CPU నుంచి వస్తాయి. ఒకవైపు ఏమో బేస్ సంఖ్యలు ఉన్నాయి టచ్ వైపు, LCD గ్రాఫిక్ సెక్షన్ లైన్స్ ఉండే సైడ్ ఏమో సరి సంఖ్యలు ఉన్నాయి. చూడండి, ఇక్కడ చివర డబుల్ క్లిక్ ఇచ్చామంటే ఆ లైన్స్ ఎక్కడి నుంచి వస్తాయో మనకి ఈజీగా అర్థమైపోద్ది. చూడండి, ఫైండ్ నెక్స్ట్ కొట్టామంటే డైరెక్ట్గా ఆ ఎండ్ ఎక్కడి నుంచి వస్తుందో అక్కడికి వెళ్ళిపోద్ది అన్నట్టు. చూడండి, ఇక్కడ SM7150 అనే నెంబర్ ఉంది, అది CPU నెంబరు. డైరెక్ట్గా ఇది CPU నుంచి ఇది డిస్ప్లే కనెక్టర్కు ఈ లైన్స్ అనేవి వస్తున్నాయి. ఇక్కడ చూడండి, కింద క్లియర్గా ఇచ్చున్నాడు కదా, అక్కడ ఏ అయితే లైన్స్ చూసామో అవే లైన్స్ ఇక్కడ కూడా చూస్తాము. చూస్తున్నారు కదా, ఇదిగోండి, TPSBI మోసి, TPSBI మిసో, TPSBI క్లాక్, TPSBI CS. ఓకేనండి. అక్కడ రీసెట్ ఎన్ లైన్ పైన ఉంటుంది, అది కూడా చూపిస్తాను చూడండి. ఇక్కడ చూడండి, AY12 నెంబర్ ఉంది కదా, ఆ నెంబర్ గురించి చెప్పాలంటే దానికి అక్కడ వేసిన నెంబర్లన్నింటి గురించి చెప్పాలంటే అది చాలా టైం పడుతుంది ఫ్రెండ్స్. చెప్తాను, ఒకసారి ఖాళీ చూసుకొని వాటి గురించి కూడా వివరిస్తాను. ఇక్కడ చూడండి, ఇంకో లైన్ మీద క్లిక్ చేస్తున్నాను చూడండి, TPINT, ఫైండ్ నెక్స్ట్. ఈ లైన్ ఎక్కడి నుంచి వస్తుందో అక్కడికి వెళ్ళిపోద్ది. ఎక్కడి నుంచి వస్తుంది? CPU నుంచి వస్తుంది. ఓకేనా. తర్వాత TP రీసెట్, ఈ లైను ఎక్కడి నుంచి వస్తుంది? CPU. ఓకేనా ఫ్రెండ్స్, స్కెమాటిక్ రీడ్ చేయడం పెద్ద కష్టమైన పని ఏం కాదు. అక్కడ కోడింగ్, కాంపోనెంట్ కోడింగ్ నాలెడ్జ్ ఉండాలి, తర్వాత గ్రాఫిక్ సింబల్ నాలెడ్జ్ ఉండాలి. ఇవి కానీ ఉన్నామంటే స్కెమాటిక్ రీడ్ చేయడం పెద్ద విషయం ఏం కాదు. కానీ ఇది భయంకరమైన విషయం అన్నట్టు ఈ మధ్య కొంతమంది బిల్డప్ ఇస్తున్నారు. చూడండి, నెక్స్ట్ ఇక్కడ చూపిస్తున్నాను చూడండి ఎలా చెక్ చేసుకోవాలో. మల్టీమీటర్ను డయోడ్ మోడ్ రేంజ్లో సెట్ చేసుకోవాలి. సెట్ చేసుకున్న తర్వాత ఫస్ట్ లైన్ LCD థర్మల్ లైన్, అది అవసరం లేదు యాక్చువల్లీ. ఈ టచ్ లైన్స్ అన్నీ బాగున్నాయో లేదో ఇక్కడ మనకు అర్థమైద్ది. మల్టీమీటర్ను డయోడ్ మోడ్లో పెట్టుకొని LCD కనెక్టర్ మీద GR వాల్యూ చెక్ చేద్దాం ఒకసారి. చూడండి, ఫస్ట్ థర్మల్ లైను విడిచిపెట్టండి, తర్వాతది TP రీసెట్ లైన్, ఇది ఓకే GR వస్తుంది. తర్వాతది TPINT లైను GR వస్తుంది. తర్వాత TP క్లాక్, సీరియల్ క్లాక్ లైను, దీనికైతే రావట్లేదు, సార్ చూడండి. తర్వాతది TP మిసో లైను వస్తుంది. TP మోజీ లైను, దీనికి కూడా GR వస్తుంది. చూడండి, ఆ తర్వాత లైన్స్ కూడా కొన్ని వస్తున్నాయి. ఆ పక్కే మనం ఎందుకు రీడ్ చేస్తున్నామంటే కిందకి గ్రాఫిక్ సంబంధించిన లైన్స్ అవి మనకి ఈజీగా అర్థమైపోతాయి. దానికి ఆపోజిట్లో ఉండేవి టచ్ లైన్స్ అన్నీ మనం చెప్పుకున్నాం కదా, ఆ విధంగా చెక్ చేస్తాను. చూడండి, కింద లైన్స్ చెక్ చేయాల్సిన అవసరం లేదు, పైన లైన్స్ మాత్రమే చూసుకోవాలి. చూడండి ఒకసారి, ఫస్ట్ లైన్ వస్తుంది, సెకండ్, ఇది మూడో లైన్, ఇది 4, 5, 5వ లైను వస్తుంది, 6, 7 లైన్ మీద OL వస్తుంది. చూడండి, క్లియర్గా చూపిస్తున్నాను. 7 లైన్ మీద OL వస్తుంది. పైన 1 అయితే కింద 2 వస్తుంది, పైన 3 అయితే కింద 4 వస్తుంది, పైన 5 అయితే కింద 6 వస్తుంది,
పైన 7 అయితే కింద 8 వస్తుంది. ఇట్లా లెక్క వేయాలి, ఇట్లా కౌంట్ చేసుకోవాలన్నట్టు. ఓకేనా? ఈ 7 లైన్ మీద ఓఎల్ వస్తుంది. ఓకేనా? ఈ లైను మిస్ అయింది. ఏ లైన్ అదంటే సీరియల్ క్లాక్, టీపీఎస్పిఐ క్లాక్ సిగ్నల్ లైను మిస్ అయింది. కాబట్టి టచ్ అయితే వర్క్ చేయట్లేదు. ఓకేనా ఫ్రెండ్స్? స్కెమాటిక్ ద్వారా ట్రబుల్ షూట్ చేయడం ఈ విధంగా ఉంటుంది. ఓకేనా? గ్రాఫిక్ సెక్షన్ కూడా సేమ్ ఇదే డయోడ్ మోడ్లో చెక్ చేసుకోవచ్చు. ఇట్లాగనే సేమ్ ఈ వాల్యూ కానీ దేని మీదైనా ఓఎల్ కానీ వస్తుంటే సేమ్ సిపియు రీబాల్ చేయాల్సి వస్తుంది. చూస్తున్నారు కదా, ఈ 7 లైన్ మీద టీపీఎస్పిఐ సిఎల్కే క్లాక్ ఈ సిగ్నల్ అయితే ఈ లైన్ మిస్ అయింది, ఓఎల్ వస్తుంది. మిగతా అన్నిటి మీద జిఆర్ వాల్యూ వస్తుంది, దాని మీద మాత్రమే ఓఎల్ వస్తుంది. ఓకేనా? మనకు ప్రాబ్లం అర్థమైంది. ఇప్పుడు నెక్స్ట్ ఏం చేద్దామంటే ఇక సిపియు రిమూవ్ చేయాలి. సిపియు రిమూవ్ చేసినాక ఏం చేయాలంటే ఆ సిపియు కింద ప్యాడ్స్ ఉంటాయి కదా, ఆ ప్యాడ్స్ నుంచి ఆ ఎల్సిడి కనెక్టర్ వరకు మరి లైన్ వస్తుందా లేదా, బాగుందా లేదా చెక్ చేసుకోవాలి. బాగుంది అంటే జస్ట్ రీబాల్ చేసి ఆ సిపియు రీఫిక్స్ చేసి సరిపోద్ది. అక్కడ బాగలేదు అనుకుంటే మాత్రము మరి ఆ సిపియు కింద ఆ ప్యాడ్ నుంచి ఆ ఎల్సిడి కనెక్టర్ వరకు మైక్రో జంపర్ అయితే మనం ఇచ్చుకోవాల్సి వస్తుంది. ఓకేనా? ఈ విధంగా చేసుకోవాలి. అయితే మనం ముందుగా సిపియు రిమూవ్ చేద్దాము. చూడండి ఫ్రెండ్స్, సిపియు చాలా జాగ్రత్తగా రిమూవ్ అయితే చేయాలి. ఫ్రెండ్స్, స్కెమాటిక్ రీడ్ చేయడమే ఇంతేను. కొంచెం కాంపోనెంట్ కోడింగ్ నాలెడ్జ్, తర్వాత గ్రాఫిక్ సింబల్ రీడ్ చేయడము, ఈ నాలెడ్జ్ కానీ ఉందంటే స్కెమాటిక్ రీడ్ చేయడం అనేది పెద్ద విషయం కాదు ఫ్రెండ్స్. కొంచెం ఇంట్రెస్ట్ పెట్టామంటే ఎవరైనా రీడ్ చేయొచ్చు. ఇదేదో అతి పెద్ద భయంకరమైన పని అన్నట్టు, ఎవరు చేయలేరన్నట్టు, మేము మాత్రమే చేయగలుగుతాం అన్నట్టు కొంతమంది ఇన్స్టిట్యూట్లు నడిపే సార్లు అసలు ఎంత చెప్తున్నారంటే అసలు ఆ పబ్లిసిటీని నేను ఎక్కడ చూడలేదు. టోటల్ స్కెమాటిక్ అనేది మొబైల్ రిపేరింగ్లో అవసరమే ఫ్రెండ్స్, కాదనట్లేదు. కానీ ఆ టోటల్ మొబైల్ రిపేరింగ్ అంతా కూడా స్కెమాటిక్ మీదే ఆధారపడలేదు. ఈ విషయం గుర్తుపెట్టుకోవాలి ఎవరైనా కానీ. స్కెమాటిక్ అనేది మొబైల్ రిపేరింగ్ అవసరం, ఒక పార్ట్ అంతే అది. కానీ కొంతమంది ఎట్లా దాన్ని ప్రచారం చేస్తున్నారంటే టోటల్ మొబైల్ రిపేరింగ్ అంతా కూడా ఈ స్కెమాటిక్ మీదే ఆధారపడి ఉందన్నట్టు బిల్డప్ ఇస్తున్నారు ఫ్రెండ్స్. అంటే ఎందుకు చేస్తున్నారంటే వాళ్ళ స్వప్రయోజనం కోసం చేస్తున్నారు. కానీ దాన్ని చూసి మోసపోయే వాళ్ళు చాలామంది ఉన్నారు. వాళ్ళని చూసి నాకు నిజంగా బాధేస్తుంది. మనం ఏం చేయగలం ఫ్రెండ్స్? ఆలోచించాలి. లేదంటే టెక్నీషియన్స్ ఎవరినైనా కానీ కన్సల్ట్ అవ్వాలి, అడగాలి. మళ్ళీ చెప్తున్నాను, స్కెమాటిక్ అనేది మొబైల్ రిపేరింగ్లో అవసరమే, అది ఒక పార్ట్ అంతే. టోటల్ మొబైల్ రిపేరింగ్ అంతా స్కెమాటిక్ మీద ఆధారపడలేదు. అలా ఆధారపడి ఉంది అని లేనిపోని మాటలు చెప్తున్నారు కొంతమంది ఇన్స్టిట్యూట్లు నడిపేవాళ్ళు. ఆ మాయలో మీరు పడబాకండి. మొబైల్ రిపేరింగ్కి స్కెమాటిక్ అవసరమే, కానీ పూర్తి మొబైల్ రిపేరింగ్ అంతా స్కెమాటిక్ మీద ఆధారపడలేదు. ఇది 100కి 100% నేను చెప్తా. ఉదాహరణ చెప్పాలంటే ఇప్పుడు ఏ లైన్ మిస్ అయింది అని తెలుసుకోవడానికి నాకు స్కెమాటిక్లో రీడ్ చేశా. ఆ తర్వాత నేనేం చేస్తున్నాను? సిపియు రీబాల్ చేస్తున్నా. ఓకేనా? ఇదే నేను ఆ స్కెమాటిక్ అనేది రీడ్ చేయకుండా కూడా డైరెక్ట్గా ఈ సిపియు రీబాల్ చేయొచ్చు. ఓకేనా? అది గుర్తుపెట్టుకోండి. ఒకవేళ నాకు స్కెమాటిక్ రీడింగ్ వచ్చు, రీడ్ చేశాను, ప్రాబ్లం అర్థమైంది. ఇప్పుడు నేను సిపియు రీబాల్ చేయడం నాకు రాలేదు, సరిగ్గా రాలేదు, ప్రాపర్గా కూర్చోబెట్టలేకపోతున్నాను, చేయలేకపోతున్నాను. ఇప్పుడు స్కెమాటిక్ రీడ్ చేసి నేను ఏం చేయగలను చెప్పండి? చిన్న ఎగ్జాంపుల్ చెప్తున్నా మీకు. ఎట్లా ఉంటుందంటే టోటల్ మొత్తం కొంతమంది ఎట్లా దాన్ని ప్రచారం చేస్తున్నారంటే స్కెమాటిక్ లేకపోతే ఏం లేదు, నీళ్ళు తాగినా స్కెమాటిక్కే, అన్నం తిన్నా స్కెమాటిక్కే, ఇంక ఏ పని చేసినా స్కెమాటిక్కే అన్నట్టు చెప్తున్నారు. నాకు నవ్వు వస్తుంది, బాధ వేస్తుంది ఒక పక్క. ఎంతోమంది ఫ్రెషర్స్ని లేదంటే పబ్లిక్ని మిస్లీడ్ చేస్తున్నారని బాధేస్తుంది.
స్కెమెటిక్ లేకపోతే రిపేర్ చేయలేమంటే చేయొచ్చు ఫ్రెండ్స్, కాకపోతే క్లారిటీ ఉండదు అంతే. ఆయన వాళ్ళందరూ గుడ్డిగా చేస్తారంట అట్లా చేస్తే, క్లారిటీ ఉండదు అంతేను. ఈ స్కెమెటిక్ ఉంటే ఏమవుతుందంటే క్లారిటీ ఉంటుంది, అది తేడా. ఇప్పుడు స్కెమెటిక్ మొత్తం నేను రీడ్ చేశాను, ఇప్పుడు ఏ ప్రాబ్లం ఎక్కడ ఉంది, ఏ లైన్ ప్రాబ్లం ఉంది అని మొత్తం నాకు అర్థమైంది. ఇప్పుడు నాకు ప్రాపర్ హ్యాండ్ స్కిల్ లేదు, నేను CPU లిఫ్ట్ చేయలేకపోతున్నాను, CPU సరిగా రీబాల్ చేయలేకపోతున్నాను, CPU సరిగా ఫిక్స్ చేయలేకపోతున్నాను. సో మొబైల్ నాకు రన్నింగ్లో ఉన్నది డెడ్ అవుతుంది. ఇప్పుడు స్కెమెటిక్ రీడ్ చేసుకొని ఏం చేసింది చెప్పండి, నేను నెత్తినేసుకుని కొట్టుకుని తప్పితే ఏమన్నా యూజ్ ఉంది దాంట్లో? లేదు. స్కెమెటిక్ అవసరమే, హ్యాండ్ స్కిల్ అవసరమే ఫ్రెండ్స్, సాఫ్ట్వేర్ నాలెడ్జ్ అవసరమే, ప్రతి ఒక్కటి అవసరమే. ఈ స్కెమెటిక్ అనేది మొబైల్ రిపేరింగ్లో ఒక పార్ట్ మాత్రమే, ఇది గుర్తుపెట్టుకోండి. ఈ స్కెమెటికే టోటల్ ఈ మొబైల్ రిపేరింగ్ అంతా దీని మీద ఆధారపడలేదు. అలా విని మీరు మోసపోవద్దు, ఎంతవరకు అవసరమో అంతవరకు మాత్రమే తెలుసుకోండి. అక్కడ ఏదో 4 మాటలు చెప్పేసరికి అక్కడ ఏదో మొత్తం ఉందని చెప్పి ఎగబడి పోబాకండి, ఇది నేను చెప్పదలుచుకుంది. ఓకేనా? అది జాగ్రత్త పడతారని ఆశిస్తున్నా ఫ్రెండ్స్. ఇది ఏదో నేను ఎవరినో ఇబ్బంది పెట్టడానికి చెప్పట్లేదు, కానీ సమాజాన్ని లేదంటే పబ్లిక్ని మిస్లీడ్ చేస్తున్న కొంతమంది మాటలు ఏంటంటే బాధేస్తుంది. స్కెమెటిక్ అవసరమే, ఎంతవరకు అంటే కొంతవరకు మాత్రమే, ఆ కొంతవరకు మాత్రమే చెప్పుకుంటే బాగానే ఉంటుంది. అది లేకపోతే ఇది లేదన్నట్లుగా, మొబైల్ రిపేరింగ్ లేదన్నట్లుగా బోధించేస్తున్నారు. ఓకేనా ఫ్రెండ్స్? వాళ్ళ గురించి జాగ్రత్త పడండి. వింటే మీరు సేవ్ అవుతారు, వినకపోతే మీ కర్మ. నేను చేసేది ఏమీ లేదు, చెప్పడం వరకే. ఓకేనా? ఓకే, CPU రిమూవ్ చేశాను, తర్వాత కింద బోర్డులో కూడా క్లీన్ చేసుకుని శుభ్రంగా. ఇప్పుడు CPU క్లీన్ చేద్దాం. నీట్గా క్లీన్ చేసుకోండి ఫ్రెండ్స్. CPU మీద స్క్రాచెస్ అది పడకూడదు, స్క్రాచెస్ పడకుండా చేసుకోండి. అయితే ఫ్రెండ్స్, కొంతమంది ఈ మధ్యకాలంలో కొంతమంది టెక్నీషియన్స్ అందరూ గుడ్డిగా చేస్తారని చెప్పి ఒక మాట అయితే మాట్లాడుతున్నారు ఫ్రెండ్స్. వాళ్ళు ఎవరిని చూసి ఆ మాట అన్నారో నాకైతే తెలియదు, కానీ మనమైతే నా మటుకు నేనైతే గుడ్డిగా చేసే అవకాశం అయితే లేదు ఫ్రెండ్స్. ఎవరైతే ఆ డైలాగ్ చెప్తున్నారో వస్తే ఆ సార్కైనా కూర్చోబెట్టి చెప్తాను నేను, స్కెమెటిక్ గురించి, హార్డ్వేర్ సొల్యూషన్స్ గురించి, బిట్ మ్యాప్ గురించి క్లియర్గా ఆ సార్కి నా దగ్గరకు వస్తే కూర్చోబెట్టి ఎక్స్ప్లెయిన్ అయితే చేస్తాను. ఒకవేళ మమ్మల్ని కానీ ఉద్దేశించి కానీ ఆ మాట అని ఉంటే ఎక్స్ప్లెయిన్ చేస్తానని చెప్తాను ఫ్రెండ్స్. నేను కాన్ఫిడెన్స్ ఉండదు ఫ్రెండ్స్, ఓవర్ కాన్ఫిడెన్స్ ఉండకూడదు. ఓవర్ కాన్ఫిడెన్స్ ఎప్పుడైనా దెబ్బ కొడుతుంది మనిషిని. ఓకేనా? నాకు తెలుసు అనుకోవడంలో తప్పులేదు, నాకు మాత్రమే తెలుసు అనుకునేది అది భయంకరమైన తప్పు. అది వాళ్ళకి తప్పు అనిపించవచ్చు, కానీ ఎదుటివారికి మాత్రం అది కరెక్ట్గా తప్పు అని అనిపిస్తుంది. ఓకేనా? అది టెక్నీషియన్స్ అందరూ గుడ్డిగా ఎవరు చేయరు ఫ్రెండ్స్. ఏదో అరాకొర ఉండొచ్చు, నేను కాదనట్లేదు, కానీ బయట వాళ్ళు ఎవరిని చూసి ఎవరిని అనుకుంటారో. కానీ నేను మళ్ళీ చెప్తున్నాను, నిన్న వీడియోలో కూడా చెప్పాను, బయట తోపులు ఉన్నారు ఫ్రెండ్స్, తోపులు. ఈ ఫీల్డ్లో బయట తోపులు ఉన్నారు. నిజంగా వాళ్ళు చేసే వర్క్ చూస్తే మైండ్ పోద్ది ఫ్రెండ్స్. అటువంటి వర్కర్స్ ఉన్నారు బయట, టెక్నీషియన్స్ ఉన్నారు. ఓకేనా? ఏదో మసిపూసి మారేడుగా చేయాలని కొంతమంది ప్రయత్నిస్తున్నారు ఫ్రెండ్స్. జాగ్రత్త పడండి, జాగ్రత్త పడకపోతే మీ కర్మ. ఓకేనా? CPU రీబాల్ చేస్తున్నాను చూడండి. CPU రీబాల్ కూడా నేను యూనివర్సలే వాడుతున్నాను, CPU స్టెన్సిల్ అయితే నేను వాడట్లేదు, యూనివర్సల్ మీద చేస్తాను. ఓకేనా? PPD పేస్ట్ అప్లై చేశాను, లైట్గా హీట్ ఇచ్చుకోండి. హీట్ ఇచ్చుకున్న తర్వాత ఎక్స్ట్రా వచ్చిన లైట్గా బ్లేడ్ తోటి, సర్జికల్ బ్లేడ్ తోటి లైట్గా కట్ చేసుకోండి. కట్ చేసుకున్న తర్వాత మళ్ళీ ఒకసారి రీబాల్ అయితే చేయండి. లైట్గా హీట్ అయితే చూపించండి. ఓకేనా? రైట్, CPU రీబాలింగ్ కూడా అయిపోయింది.
ఇప్పుడు మనం ఏం చేద్దామంటే CPU రీఫిక్స్ చేద్దాము. రీఫిక్స్ అయితే చేద్దాము. కరెక్ట్గా డైరెక్షన్ చూసుకొని రీఫిక్స్ అయితే చేయండి, కూర్చోబెట్టండి. లైట్గా హీట్ అయితే చూపించండి. ఫ్రెండ్స్, ఈ హీటు ఎయిర్ ఎంత పెట్టుకోవాలంటే కంగారు పడాల్సిన అవసరం లేదు. హీట్ వచ్చి 370 పెట్టుకోండి. ఎయిర్ వచ్చి 2 కానీ 3 కానీ పెట్టుకోండి. సింపుల్ అయిపోద్ది. ఇట్లా హీట్ చూపించిన తర్వాత లైట్గా మీరు ట్విజర్ తోటి టాప్ పైన లైట్గా ప్రెస్ చేయాల్సి వస్తుంది. తర్వాత ఒక సైడ్కి కూడా నెట్టాల్సి వస్తుంది. అటు ఇటు కొంచెం లైట్గా, ఎక్కువ పెట్టద్దు ఫ్రెండ్స్. ఎక్కువ ప్రెస్ చేసామంటే కింద బాల్స్కు టచ్ అయిపోయి ఒకదానికి షార్ట్ అవుతాయి అన్నట్టు. చూడండి, మొత్తం లైవ్లో చేశాను. 3 మొబైల్స్ అయితే నేను లైవ్లో చేశాను. మా స్టూడెంట్స్ చాలా హ్యాపీగా ఉన్నారు. ఓకేనా. ఇప్పుడు మనం ఇందాక లైన్ మిస్ అయింది కదా, ఆ లైన్ ఒకసారి చెక్ చేద్దాము. లైన్ వచ్చిందా రాలేదా చూడండి. 7 నెంబర్ లైన్ మిస్ అయింది. అది ఫస్ట్ లైన్ వచ్చింది, సెకండ్ లైన్ వచ్చింది, థర్డ్, ఇక్కడ 4th లైన్ చూడండి. 4th లైన్ వచ్చింది, ఇందాక రాలేదు, ఇప్పుడు వచ్చింది. ఓకేనా. లైన్ అయితే క్లియర్ అయిపోయింది. ఇప్పుడు మొబైల్ ఆన్ అవుతుందా లేదా చూద్దాం. ఫ్రెండ్స్, కొంతమంది అయితే 50-60 మంది ముందు మేము లైవ్ చేస్తున్నామని చెప్పి చెప్తున్నారు. లైవ్ అనేది ఒకరి ముందు చేసినా, ఇద్దరు ముందు చేసినా, 100 మంది ముందు చేసినా ఒకటే ఫ్రెండ్స్. లైవ్ ఎప్పుడు లైవేను. ఈ చిన్న లాజిక్ ఎందుకు మిస్ అయ్యాడో మరి ఆయన నాకైతే అర్థం కాలేదు. ఎంతమంది ముందు చేసినా లైవే కదా ఫ్రెండ్స్. ఒక్కరి ముందు చేసినా లైవే, 50 మంది ముందు చేసినా లైవే. ఏందో ఫ్రెండ్స్, ఏం మాట్లాడుతున్నారో ఏం అర్థం కావట్లేదు. చూసారా, టచ్ పనిచేస్తుంది కదా. రైట్. అది ఇక మిగతా మొబైల్స్కి నేను ఫోటోలకి తీసుకున్నాను, వీడియో చేయలేదు. ఇప్పటికే లెంత్ ఎక్కువ అయిపోయింది. చూపిస్తున్నా చూడండి, నీట్గా రీబాలింగ్ ఎలా చేశాను. ఓకేనా. మనం ఏం చేసినా లైవ్లో చేస్తాం ఫ్రెండ్స్. చూడండి, ఇది ఇంకో మొబైల్ ఫ్రెండ్స్. చూడండి, ఒకసారి CPU కూడా చూపిస్తున్నా చూడండి. నంబర్ కొంతమంది. ఇది ఒక మొబైల్, ఇది ఇందాక మొబైల్, ఇది ఇంకొక మొబైల్. ఈ 3 మొబైల్స్ లైవ్ అయితే చేయడం జరిగింది ఈరోజు. ఓకేనా ఫ్రెండ్స్. లాస్ట్కి చెప్తున్నాను, స్కెమాటిక్ మొబైల్ రిపేరింగ్ అవసరమే, కానీ మొబైల్ రిపేరింగ్ అంతా స్కెమాటిక్ మీద ఆధారపడలేదు. ఆ మాటలు నమ్మి మీరు మోసపోవద్దు, మిమ్మల్ని మీరు మోసపోచుకోవద్దు. ఓకేనా. ఆలోచించుకోండి, మంచి నిర్ణయం తీసుకోండి. అక్కడ ఏదో ఉందని పరిగెత్తొద్దు, ఆడ ఏమీ లేదు. ఓకేనా. 3 మొబైల్స్ రెడీ చేసాము లైవ్లో. ఓకేనా. అట్లా ఉండదు మనతోటి. మనకి మాటలు ఉండవు ఫ్రెండ్స్, చేతలే ఉంటాయి. ఓకేనా. అందరిలాగా మాటలు చెప్పి వెళ్ళే వాళ్ళం కాదు మనం. థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ సో మచ్.